ยียดเย็นยามเช้าเศร้าสวง คิดกันทุกครา เกิดมาไม่ช้าก็ตาย โลกยังวุ่นวาย มีร้ายเลวน่าเป็นห่วง แล้วเราเป็นคน ยังวุ่นวายไปตามดวง ตื่นมายังง่วง มารับฟังความเป็นจริง คิดกันทุกครา เกิดมาไม่ช้าก็ตาย โลกยังวุ่นวาย มีร้ายเลวน่าเป็นห่วง แล้วเราเป็นคน ยังวุ่นวายไปตามดวง ตื่นมายังง่วง มารับฟังความเป็นจริง สุขสันต์วันอังคารบานชื่นฉ่ำ ให้สุขล้ำเลิศคุณบุญกุศล ให้ได้ดีได้เด่นเป็นมงคล ให้ได้ผลความดีที่ทำมา มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมะ วาสนา ให้ยั่งยืนชื่นชมสมอุรา คงคุณค่าสง่างามทุกยามยนต์ ขอนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการกู้ต๋นกู้องค์ ขอเจริญสุขเจริญปอนป้อแม่ศรัทธาต้านสาธุชนพุทธบริษัทตังหลาย ตี้ก่ำลังเปิดเครื่องฮับฟังตางคลื่นสถานีวิทยุ 96.00 เมกะเฮิรตซ์ วิทยุเพื่อพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ ของคณะสงฆ์จังหวัดเจียงใหม่ จังหวัดตี้มีพระพุทธศาสนาเป๋นศาสนาประจ๋ำจังหวัด รายการอู้จ๋าภาษาธรรมกำเมืองล้านนา โดยอาตมาภาพพระครูเมธีสุตากร ก็ได้มาปะมาปบกับป้อแม่ศรัทธาตังหลายดังเช่นเคย หลังจากตี้เฮาได้หายหน้าหายต๋า ในช่วงระยะนี้ก็อาตมาภาพก็ฮู้สึกว่าจะมีงานนักนะ ไปหั้นไปนี่อะ ญาติโยมตังหลาย 2-3 วันมานี้ก็ไปตี้ไต้หวันเนาะ วันนั้นก็วันพุธก็ยังมีโอกาสได้จัดรายการหื้อป้อแม่ศรัทธาได้ฟังอยู่ ก็จัดอยู่ไต้หวันปู้นแหละนะ ส่งมานะ ส่งทางไก๋ข้ามทะเลมาหาบรรดาป้อแม่ศรัทธาตังบ้านเฮานะ ตะวานี้ก็ไหนก็ว่าต๋อนเจ๊าว่าจะลุกเจ๊าๆ เยียะหั้นเยียะนี้ แล้วก็จะอัดรายการ ก็ปรากฏว่ามันมีอะหยังหั้น อันหน่อยนี่หน่อยเนาะ ก็ทำหื้อเวลามันล่วงเลยไปอย่างรวดเร็ว ซึ่งเวลาตี้ไทเปนั้นก็จะเวยกว่าเฮาเป๋น 1 ชั่วโมงอะ ญาติโยมตังหลายนะ 1 ชั่วโมง ตื่นขึ้นมาตี 5 ก็หมายความว่าบ้านเฮายังตี 4 อยู่ เนี่ย ตี 4 อยู่ ตั้งแต่ 7 โมงเนี่ย 7 โมง บ้านเฮา 6 โมงอยู่ สัก 7 โมงป๋ายนี่เปิ้นก็จะหื้อฉันเจ๊าละนะ 10 โมงเนี่ย 10 โมงป๋ายนี่นิมนต์ฉันเพลละนะ ฉันเพลแล้ว บ่ต้องกั๋วเลยเพลนะ เพราะว่า 10 โมงปู๊นก็เต้าตี้ว่า 9 โมงบ้านเฮานะ 11 โมงเปิ้นนี่เต๊อะนะ ถ้าเต้า 10 โมงบ้านเฮาเนี่ย บางทีแขกมา มันก็อาจจะเลยไปพ่อง แขกมาเปิ้นมาทำพิธี ก็จะเลยเวลาก็เป๋นเตี้ยงนี่นะ เตี้ยงของเปิ้น แต่ว่าเป๋น 11 โมงของเฮา นั้นอาตมาภาพนี่ เฮา ถ้ามันล้ำเวลา เฮากึ๊ดว่าเฮาอยู่ประเทศเฮา ก็ยังบ่ล้ำเวลาเตื้อ ยังฉันได้อยู่ ก็ไปตี้หั้นก็มีโอกาสได้ไปประพฤติปฏิบัติธรรมประจ๋ำปี๋ตวยเนาะ นอกจากจะไปสวด เจริญพระพุทธมนต์แบบล้านนาของเฮานี่แหละ ก็ไปสวดสืบชะตา ไปสวดสะเดาะเคราะห์ ไปจุดเตียนต๋ามเตียนนี่แหละ ญาติโยมสาธุชนตังหลายนะ เตียนก็เอาไปสัก 50-60 ชุดนี่ก็หมดไปนะ วันตี้สองก็หมดแล้วนะ ญาติโยมตังหลาย เตียนสะเดาะเคราะห์สืบชะตาฮับโจคนี่นะ ตังปู๊นเปิ้นก็มีความเจื้อถือ ถามว่าเปิ้นไปปู๊นนี่อู้ภาษาหยังกั๋นกะ นี่นะ ก็ต่างคนต่างอู้อะ ญาติโยม เปิ้นก็อู้ภาษาจีนนะ เฮาก็อู้ภาษาเมืองอะเนาะ อู้ภาษาไทยภาษาเมือง ก็อู้คนตี้คนตางแต่เข้าใจ๋กั๋นนะ เพราะว่าเปิ้นเข้าใจ๋นะ เพราะว่าเปิ้นก็คือเจ้าสำนักเปิ้นก็เป๋นคนจีนนี่แหละ แต่เปิ้นศึกษาเกี่ยวกับวัฒนธรรมประเพณีทางเหนือของเฮา เปิ้นก็ฮู้ว่าก๋านสืบชะตาคือหยัง ก๋านสะเดาะเคราะห์คือหยังเนี่ยนะ เปิ้นก็อธิบายเป๋นภาษาของเปิ้นไป แต่กำสวดเนี่ย ตังหลายตังปวงเนี่ย มันก็เป๋นกำเดียวกั๋นนั่นแหละเนาะ เป๋นกำเดียวกั๋น ปู่อาจ๋ารย์ก็เป๋นแม่อาจ๋ารย์ แม่อาจ๋ารย์ อายุสัก 20 ป๋ายเนี่ยนะ อายุสัก 20 ป๋ายนี่แหละ เป๋นแม่ญิง เปิ้นศึกษาเกี่ยวกับภาษาไทยเนี่ย อาตมาภาพก็สงสัยว่าไปเฮียนภาษาไทยตี้ไหนมา จื้อเล่นเปิ้นว่าจื้อฟ้าแล้วเนาะ จื้อแต๊เปิ้นจื้อโยมเกรซนี่นะ เกรซก็เป๋นภาษาอังกฤษ แต่เป๋นคนจีน อันนี้จื้อไทยเปิ้นว่าจื้อฟ้า ไปเฮียนภาษาไทยตี้ไหนมา เปิ้นว่าเฮียนจากยูทูบนี่นะ โอ้ ก็นึกว่า เอ๊ะ คนเฮานี่มัน ถ้ามีความสนอกสนใจ๋นี่ ก็สามารถที่จะทำได้ทุกอย่างเนาะ แม้แต่ว่าก๋านศึกษาภาษาไทยจากยูทูบเนี่ย ก็สามารถตี้เข้าใจ๋จ๋นเถิงขั้นว่าสื่อสารได้นะ สื่อสารอู้หยังได้นะ เฮาอู้หยังไปเปิ้นก็จะแปลเป๋นภาษาจีนหื้อคนจีนเปิ้นได้ฟังไปนี่นะ อันนี้แหละนะ ญาติโยมสาธุชนตังหลายก็ ตี้ไปนี่ก็ไปพรมน้ำมนต์ ไปสวดเจริญพุทธมนต์ สะเดาะเคราะห์สืบชะตานี่แหละ ก็ไปติดต่อกั๋นหลายปี๋แล้ว ก็ถ้าจ๋ำได้ก็ประมาณ 7-8 ปี๋นั่นนะ ไปทุกปี๋อะ ปี๋นึ่งก็ไปอยู่ 7 วันนะ ไป 7 วันก็ได้ไปฉันเจเนาะ ปกติอยู่วัดก็ฉันเจ ไปตี้ปู๊นนี่ฉันเจ ฉันเจ 6 วัน แต่วันสุดท้ายนี่ก่อนขึ้นเครื่องบินนี่มันก็จะหื้อไปฉันอาหารในสนามบิน นั้นก็อยู่หั้นก็ได้ฉันเจ เวลาฉันเจอาตมาภาพนี่นึกเถิงอาจ๋ารย์พระมหาวิษณุ เปิ้นเจ้าฉันเจเนาะ อาตมาภาพนี่ก็ฉันเจโดยส่วนมาก คือว่าเรื่องของก๋านฉันเจนั่นก็เป๋นเรื่องของความเจื้อของใผของมันนะ ความเจื้อของใผของมัน มันจะต้องมีคนเยียะหื้อทำหื้อ ก็เป๋นสิ่งตี้ค่อนข้างจะยุ่งยากนะ เช่นเดียวกั๋น เพราะว่าแม้แต่บางคนบางท่านตี้ว่าเปิ้นถือแต๊ๆ ใจ๊หม้อใจ๊อะหยังร่วมกับคนตี้บ่ฉัน บ่กิ๋นก็บ่ได้ ต้องทำมีหม้อแยกไปตี้นึ่งเนี่ย ใส่ฮาก็บ่ได้ กะปิก็บ่ได้นะ สิ่งหมู่นี้เป๋นสิ่งตี้เฮาชอบ เฮามักหมดอะ แต่อย่างนั้นก็เอาฉันเจแล้วกั๋นเนาะ ฉันเจปี๋ไหนเอาสัก 6 วันปอละนะ 6 วัน ได้ฉันเจมาก็ฮู้สึกว่าลำดีนะ อร่อย ลำดี อาหารเปิ้นแบบ คือบ่เผ็ดอะ มันก็บ่มีหยังนะ หันเปิ้นเอาต๋ามตี้ส่งหื้อญาติโยมบางคนบางท่านตี้มีไลน์ตวยกั๋นก็คงจะได้หัน ก็บ่มีหยัง มีก็เป๋นผักเป๋นไม้ ผักลวกก้าหยังก้าเนี่ยนะ เปิ้นเอาไปผัดกับน้ำมันหอยหยังนิดๆ หน่อยๆ เต้านั้นนะ เปิ้นบ่ใจ้ใส่หยังนัก บ่มีพริก บ่มีเสี้ยงนะ อันนั้นก็เป๋นอาหารเปิ้นละนะ กิ๋นกุ้มค่าเปิ้นละนะ บ่ได้ปรุง บ่ได้ใส่จงใส่จีนอะหยังเนาะ แต่ก็จะมี ก็คือเป๋นเห็ดเป๋นหยังอะ ตี้เปิ้นสมมุติว่าเป๋นจีนก็อย่างบ้านเฮาเนี่ยแหละเนาะ เวลาจะลาบก็อย่างกา เปิ้นก็สมมุติหื้อเป๋นลาบก็เป๋นพวกเห็ดตังหลายนี่แหละ ก็โดยเฉพาะนะ สปาเก็ตตี้ก็อย่างกานะ เป๋นต้น ญาติโยมตังหลายเนาะ อันนี้ก็เล่าสู่กั๋นฟังว่า เนี่ยก็เปิ้นก็ได้ ค่ำมาก็สวดมนต์ เปิ้นก็จะมาร่วมกั๋น ก็บ่นักบ่หนาเต้าใด ก็จะมีตี้เปิ้นว่าเปิ้นบ่มานะ ตั๋วเปิ้นบ่มา แต่ว่าเปิ้นออนไลน์ เปิ้นผ่อนะ ตางโทรศัพท์อะ แล้วเปิ้นก็โอนปัจจัยเข้ามาร่วมทำบุญนี่นะ ตั๋วเปิ้นบ่มา เต้านั้นแหละ อันนี้ก็เป๋นวิธีทำบุญแบบออนไลน์ แบบสมัยใหม่ ก็บ่แน่ ในอนาคตต่อไปบ้านเฮาก็คงจะเป๋นจาอั้นละนะ ตั๋วก็อยู่บ้านหมดแล้ว ต้องมา ต้านจะทำบุญเน่อ อย่างนั้น ก็ได้โอนปัจจัยไป เออ นะครับ เฮาตึงวันนี้เฮาก็ตึงเยียะได้ละ อยู่บ้านนะ เปิดไลน์ใส่กั๋นนะ เปิดภาพตวย เปิดวิดีโอตวยนะ แล้วก็ปั๋นปอนก็หันหน้ากั๋น ญาติโยมก็นั่งไหว้หยาดน้ำไป โอนปัจจัยมาร่วมทำบุญ ประมาณนั้นแหละ ญาติโยมสาธุชน พุทธบริษัทตังหลาย อันนี้ก็คือตี้อาตมาภาพได้ไปมา 2-3 วันนี้ ก็เติงหาญาติโยมเนาะ ว่างานปี๋นี้ โดยเฉพาะงานผ้าป่าสามัคคีสถานี จริงๆ แล้วได้รับมอบหมายหื้อจัดสถานที่แล้วก็เป๋นเจ้าปอน ในส่วนของสถานที่อาตมาภาพได้จัดไว้เป๋นตี้เรียบร้อยละ ตี้ต้านหันอยู่ในห้องประชุมนั่นนะ เป๋นผ้าเป๋นหยังตี้ประดับย้อย อันนั้นก็อาตมาภาพนั่นแหละ ไปเยียะหื้อไว้ก่อนเนาะ เมื่อวันตี้ประมาณวันตี้ 9 วันนี้อย่างนี้แหละ ไปทำไว้ก่อนหน้านั้นแล้ว เพราะว่ามันเป๋นหน้าตี้นะ ตี้จะต้องเยียะต้องทำ ตั๋วเถิงตั๋วไก๋ แต่ว่าใจ๋ยังอยู่นะ ก็อยู่ก็หันภาพต่างๆ ตี้ป้อครูวัลลภเปิ้นได้ส่งไปตังลงตังไลน์ หื้ออาตมาภาพได้ผ่อ ก็หันญาติโยมตังหลายมาร่วมงานเนี่ย ถือว่านักอยู่นะ จ๋ำนวนนัก ปี้หนาน วุฒิชาติก็ขึ้นเวทีนะ แจกจ่าย แล้วก็มีอาจ๋ารย์พระมหาอำนวย แล้วก็มีพระนักจัดรายก๋านหลายรูป ปี๋นี้ฮู้สึกว่ามีพระนักจัดรายก๋านมาร่วม มาพบปะกับญาติโยมนี้หลายรูปหลายองค์ตวยกั๋น ก็ทำหื้องานนั้นมันอุ่น งานมันม่วน มันมีความฮู้สึกตี้เป๋นปี้เป๋นน้อง เป๋นครอบครัวเดียวกั๋นเนาะ อันนี้ก็ดีใจ๋ตวยอะเนาะ ก็หันภาพต่างๆ หันบรรยากาศต่างๆ ก็มีโรงทงโรงทาน มีก๋วยตงก๋วยเตี๋ยวเนาะ ก็มีโรงทานหลายสิ่งหลายอย่าง ก็ขออนุโมทนากับทุกคนทุกท่านนะ ตี้ร่วมด้วยช่วยกั๋น บ่ว่าจะใก้ไก๋ก็ต๋าม บางคนบางท่านก็ได้รางวัลไป บางคนบางท่านอาจจะได้บุญไปนะ ได้บุญไป ได้มาร่วมงาน ได้บุญไป แต่บ่ได้สิ่งของ อาตมาภาพก็ได้ฮอมไว้นะ สิ่งของตี้แจกจ่ายหื้อญาติโยมตังหลายเนี่ย ประมาณสักหกชิ้นนะ เป๋นเครื่องใจ๊ไฟฟ้าตังหมดเลยนะ ก็ฮอมไว้นะ ฮอมไว้ก่อนหน้าตี้จะเดินทางไป อันนี้ก็เป๋นเรื่องราวตี้ผ่านมาตี้เล่าสู่กั๋นฟัง ญาติโยมสาธุชนพุทธบริษัทตังหลาย ต๋อนนี้ก็ล่วงเลยมา 20 กว่านาทีเนาะ ก็จะเข้าเรื่องเข้าราวของธรรมะ ธรรมะก็คงจะเป๋นปกิณกะนะ ปกิณกะธรรมะก็คือหลายเรื่องหลายราวตี้จะนำมาฝากกับญาติโยมสาธุชนตังหลาย ในเรื่องแรกก็คงเป๋นเรื่องของก๋านคบบัณฑิต เรียกว่าสัมมาทิฏฐิแปด บุคคลคบคนเช่นใด จะเป๋นสัตบุรุษหรืออสัตบุรุษก็ต๋าม จะมีศีลหรือไม่ก็ต๋าม เขาย่อมตกไปสู่อำนาจของผู้นั้น บุคคลทำบุคคลเช่นใดให้เป๋นมิตร และคบหาบุคคลเช่นใด เขาจะย่อมเป๋นคนนะเช่นนั้น เพราะก๋านอยู่ร่วมกั๋นก็ย่อมเป๋นเช่นนั้น ผู้เสพย่อมติดนิสัยของผู้ที่ตนเสพ ผู้ติดต่อย่อมติดนิสัยของผู้ที่ติดต่อ เหมือนลูกศรอาบยาพิษย่อมเปื้อนแล่งฉะนั้น นะ คือจะต้องเปื้อนเหมือนกั๋นหมด มีภาษิตตี้พระพุทธองค์ทรงตรัสเอาไว้ว่า ซึ่งแปลก็อย่างตะกี้นี่แหละ ญาติโยมตังหลาย ก็เป๋นธรรมภาษิตตี้พระนางจุฬาราชธิดาได้กล่าวสอนพระบิดา เปื้อหื้อพระองค์ปลดเปลื้องจากความหันผิด คือบ่หื้อไปคบกับคุณนะ ไปคุณอเจลกะ ผู้เป๋นเจ้าลัทธิมิจฉาทิฏฐิ แต่ดูเหมือนว่าพระบิดาก็ยังเจื้อมั่นในคำสอนของคุณอเจลกะ ก๋านคบคนพาลก็เหมือนกั๋น ผ้าตี้ห่อซากศพ จะนำไปซักไปล้างด้วยกรรมวิธีธรรมดาบ่ได้ จ๋ำเป๋นต้องใจ๊สารซักฟอกตี้สามารถขจัดคราบได้ดีเป๋นพิเศษ เพราะฉะนั้นพระนางจึงต้องใจ๊สติปัญญา และอาศัยเวลาตี้จะเปลี่ยนพระทัยของพระบิดาหื้อหันปิ๊กมาเป๋นสัมมาทิฏฐิบุคคลเหมือนเก่า นะ สัมมาทิฏฐิก็คือผู้ตี้มีหันชอบนะ มีความหันตี้ชอบ พระนางจุฬาราชธิดาได้เล่าเรื่องในอดีตชาติหื้อฟังว่า ข้าแต่พระบิดา หม่อมฉันระลึกชาติได้ว่า ตนเองได้ท่องเที่ยวมาแล้วเจ็ดจาติ และระลึกชาติในอนาคตได้แถมเจ็ดจาติ ฉะนั้นหม่อมฉันจึงเจื้อว่าโลกนี้และโลกหน้า เจื้อเรื่องผลแห่งกรรมตี้สัตว์ทำดีและทำชั่วในชาติตี้เจ็ดในอดีต หม่อมฉันเกิดเป๋นบุตรนายช่างทอง ได้คบคนพาลเป๋นสหาย ก่อกรรมทำบาปไว้นัก นะ แอ่วไปเป๋นจู๊กับภรรยาของชายอื่น แต่กรรมนั้นยังบ่หื้อผลในทันที เหมือนไฟตี้ถูกเถ้า นะ กลบเอาไว้นะ ถูกขี้เถ้ามันกลบเอาไว้ ภพชาติถัดต่อมา หม่อมฉันได้เกิดในวังสรัตนะ เมืองโกสัมพี เป๋นลูกจายคนเดียวในสกุลเศรษฐี ได้รับความเคารพนับถือจากคนทั้งเมือง จาตินั้นหม่อมฉันได้คบมิตรสหายตี้ยินดีในก๋านสั่งสมบุญ เป๋นบัณฑิต เขาแนะนำหื้อหม่อมฉันฮักษาอุโบสถศีลในวัน 15 ค่ำและ 14 ค่ำ และกรรมนี้ก็ยังบ่หื้อผลเช่นกั๋น เหมือนขุมทรัพย์ตี้ฝังไว้ใต้น้ำ ยังบ่ได้นำออกมาใจ๊ เพราะกรรมเจ้าชู้ตี้หม่อมฉันเกยทำไว้ ก็ตวยมาตัน คือหลังจากตี้หม่อมฉันจุติจากตระกูลเศรษฐีนั้นแล้ว ก็ได้ไปหมกไหม้อยู่ในโรรุวะมหานรกเป๋นเวลายาวนาน ได้ฮับความตุ๊กข์อันแสนสาหัส บ่มีความสุขแม้เพียงครู่เดียว ครั้นพ้นจากมหานรกแล้ว ได้เกิดเป๋นลาตี้ต้องถูกต๋อน นะ ถูกต๋อนหำนี่เนาะ และถูกใจ๊งานตลอดชีวิต เมื่อจุติจากชาติตี้เป๋นลา หม่อมฉันได้ถือปฏิสนธิในก๋ำเนิดของสัตว์แถม เป๋นลิงอยู่ในป่า วันตี้เกิด หมู่ลิงได้นำหม่อมฉันไปหื้อจ่าฝูงผ่อ เมื่อลิงจ่าฝูงหันเข้าก็บ่ชอบใจ๋ จึงขบลูกอัณฑะจ๋นปุด หม่อมฉันต้องก๋ายเป๋นลิงต๋อนตั้งแต่นั้นมา ครั้นจุติจากชาติตี้เป๋นลิง ได้เกิดเป๋นโคเนาะ เป๋นงัว ในทสันนรัฐ ต้องถูกต๋อนแถมเช่นเดิม เนื่องจากเป๋นโคตี้แข็งแรง จึงถูกเทียมเกวียนจ๋นต๋าย นี่แหละเป๋นเพราะกรรมตี้ทำหื้อชายอื่นต้องช้ำใจ๋ เพราะไปเป๋นจู๊กับภรรยาเขา เมื่อจุติจากชาติตี้เป๋นโค ได้มาบังเกิดเป๋นกะเทย ในครอบครัวของคนมีฐานะดี ในชาตินั้นป้อและแม่หมู่ญาติของหม่อมฉันต้องได้รับความอับอาย เพราะความเป๋นกะเทยของหม่อมฉัน และตั้งแต่ชาตินั้นเป๋นต้นมา หม่อมฉันบ่ประพฤติผิดในกามแถมต่อไป เมื่อจุติจากชาติตี้เป๋นกะเทย ได้ไปบังเกิดเป๋นนางเทพอัปสร ในสวนนันทวันบนสวรรค์จั๊นดาวดึงส์ เป๋นผู้ฉลาดในก๋านฟ้อนขับร้อง เป๋นบาทปริจาริกาของท้าวสักกะ หลังจากจุติจากดาวดึงส์พิภพนั้นแล้ว บุญตี้เกยทำไว้ในครั้งตี้เกิดเป๋นลูกเศรษฐีในกรุงโกสัมพี ได้ตวยมาหื้อผล ได้ตวยมาหื้อผล ครั้นจุติจากดาวดึงส์พิภพ ได้เวียนว่ายต๋ายเกิดในสองภพภูมิเต้าอั้น คือเป๋นมนุษย์และเตวดาอยู่เจ็ดจาติ และต้องเกิดเป๋นแม่ญิงอยู่เถิงหกจาติ เพราะกรรมเจ้าชู้ตี้หม่อมฉันเคยทำไว้ในจาติตี้เจ็ด หม่อมฉันจึงได้เกิดเป๋นเทพบุตรผู้มีฤทธิ์มาก ทุกวันนี้นางอัปสรตังหลายได้ร้อยพวงมาลัย มอบหื้อกับเทพบุตรนามว่าวชะ ผู้เป๋นว่าตี้สามีของหม่อมฉันอยู่ตี้สวนนันทวัน บัดนี้อายุของหม่อมฉันผ่านไปแล้ว 16 ปี๋แล้ว แต่ 16 ปี๋นี้เป๋นเวลาเพียงชั่วครู่เดียวเต้าอั้นของเตวดาชั้นดาวดึงส์ เพราะ 100 ปี๋ในเมืองมนุษย์เต้ากับ 1 วันนะ 1 คืนของสวรรค์จั๊นดาวดึงส์ ฉะนั้นกรรมตังหลายย่อมติดต๋ามไปทุกๆ ชาติ บ่ว่าจะเป๋นกรรมดีหรือว่ากรรมชั่ว เมื่อยังบ่หื้อผลก็ยังบ่พินาศไป ต่อจากนั้นพระราชธิดาได้แสดงธรรมหื้อยิ่งๆ ขึ้นไปว่า ชายใดปรารถนาเป๋นบุรุษทุกชาติ ก็พึงเว้นภรรยาคนอื่นเหีย เหมือนบุคคลล้างเท้าจ๋นสะอาดแล้ว เว้นจากเปือกตมฉะนั้น แม่ญิงใดปรารถนาเป๋นบุรุษทุกๆ ชาติ พึงยำเกรงสามี เหมือนนางเทพอัปสรผู้เป๋นบาทปริจาริกายำเกรงต่อพระอินทร์ฉะนั้น ผู้ใดปรารถนาโภคทรัพย์ อายุ ยศ และสุขอันเป๋นติ๊บ พึงเว้นบาปตังหลาย ควรประพฤติแต่สุจริตธรรมด้วยก๋ายวาจาใจ๋ บุรุษและสตรีบ่ควรประมาทด้วยก๋ายวาจาใจ๋ ควรมีปัญญาฮักษาตนหื้อป๊นจากตุ๊กข์ในอบายภูมิ นรชนเป๋นคนมียศ มีโภคทรัพย์บริบูรณ์ทุกอย่าง แสดงว่านรชนนั้นได้สั่งสมกรรมดีไว้ในชาติปางก่อน โดยบ่ต้องสงสัย สัตว์ทั้งปวงล้วนมีกรรมเป๋นของตั๋วเก่า ข้าแต่พระองค์ผู้ประเสริฐ ขอพระองค์ทรงดำริด้วยพระองค์เองเต๊อะ พระสนมผู้เลอโฉมงดงามดุจนางเทพอัปสร ประดับประดาด้วย นะ คลุมนะ คลุมก๋ายด้วยตาข่ายทองเหล่าเนี้ย พระองค์ทรงได้มาเพราะผลแห่งบุญที่ทำไว้ในภพชาติก่อนทั้งสิ้น พระนางรุจาราชธิดาได้ทูลเล่าถึงชาติที่ตั๋วเก่าเกิดมาในอดีต และทรงแสดงธรรมถวายแด่พระชนกตั้งแต่เจ๊าจนกระทั่งเจ๊าวันใหม่ ในที่สุดก็ได้ตรัสสรุปว่า ข้าแต่พระองค์ผู้สมมุติเทพ พระองค์อย่าหลงเจื้อถ้อยคำของคนเปลือยกาย เป๋นผู้มีมิจฉาทิฏฐิเลย โลกนี้มี โลกหน้ามี สมณะผู้หมดกิเลสมี ผลของความดีความชั่วก็มี ขอพระองค์จงเจื้อกำของหม่อมฉันเต๊อะ นี่นะ พระองค์นะ พระเจ้าอังคธิราชทรงสดับวาจาที่ไพเราะของพระราชธิดาแล้ว ก็ฮู้สึกปลื้มพระทัย เหมือนมารดาบิดามีความเอ็นดูต่อถ้อยคำของบุตรรัก แต่อย่างใดก็ต๋าม กำอู้ของพระนางก็ยังบ่สามารถทำหื้อพระราชาปลดเปลื้องความเป๋นมิจฉาทิฏฐิออกไปได้ เมื่อพระราชธิดาทอดพระเนตรหันจาอั้น ยังบ่ทรงละความพยายาม พระนางประคองอัญชลีขึ้นเหนือพระเศียร ได้นมัสการทิศทั้ง 10 พลางอธิษฐานจิตว่า ขอหื้อสมณพราหมณ์ผู้ตั้งอยู่ในธรรมรวมทั้งท้าวโลกบาล และท้าวมหาพรหมมาจ้วยปลดเปลื้องมิจฉาทิฏฐิของพระ นะ ชนกตวยเต๊อะ นี่นะ มาจ้วยป๋งมิจฉาทิฏฐิของป้อตวย ส่วนเรื่องราวจะเป๋นอย่างไรนั้น เฮาก็มาฟังกั๋นต่อ ก๋านแก้ไขบุคคลผู้เป๋นมิจฉาทิฏฐิหื้อกลับเป๋นสัมมาทิฏฐินั้น มันเป๋นบ่ใจ้เรื่องง่าย บุคคลตี้ใจ๋ถูกสนิม คือกิเลสเกาะจ๋นติดแน่นแล้ว เมื่อจะเคาะสนิมออก จ๋ำเป๋นต้องใจ๊เวลา และต้องมียอดกัลยาณมิตรผู้มีบุญมาแนะนำ อู้ง่ายๆ ก็คือ ต้องมีคู่ทรมานจึงจะยอมกั๋นได้ บ่จาอั้นก็ยากเหมือนกั๋น แต่ดีตี้สุดเฮาย่อมเจื้อภูมิปัญญาของผู้รู้ ก็คือพระสัมมาสัมพุทธเจ้ากั๋นดีกว่า เพราะท่านรู้แจ้งเห็นแทงตลอด นะ หมดจดในทุกสิ่ง เจื้อท่านแล้วทำต๋ามท่าน ชีวิตจะได้ปลอดภัยและเจริญรุ่งเรืองกั๋นกู้คนนะ ญาติโยมสาธุชนพุทธบริษัทตังหลาย นี่ก็เป๋นเรื่องของก๋านตี้ลูกสาวของพญา เปิ้นได้สอนป้อคนตั๋วเก่า ซึ่งไปนับถือชีเปลือยเนาะ ชีเปลือยบ่นุ่งผ้านุ่งครัว บอกว่าหื้อมานับถือพระพุทธเจ้า มานับถือพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ดีกว่า อี้นะ ป้อก็ โอ้ เป๋นคนที่ค่อนข้างว่านอนสอนยาก เพราะว่าคนเฮามันได้สลัม คล้ายๆ ว่าไปเจื้อเหียแล้วเนี่ยนะ จะไปเปลี่ยนจิตเปลี่ยนใจ๋คนตี้เปิ้นเจื้อเนี่ย มันยากต้านตังหลาย เหมือนกับปี้น้องตางบ้านใก้ๆ เคียงบ้านเฮาต๋อนเนี้ยเนาะ ประเทศใก้เคียงบ้านเฮา ตี้เปิ้นเจื้อผู้นำอะต้านตังหลาย เปิ้นเจื้อผู้นำ ผู้นำว่าจาใดก็เจื้อไปหมดอันนั้นแหละ ก๋านตี้จะหื้อเขาเหล่านั้นน่ะ บ่เจื้อ หรือว่าปลดมิจฉาทิฏฐิ คือความบ่ถูกต้องออกไปนะ ก็เป๋นเรื่องตี้ยากนะ ดังนั้นมันเหมือนกับสนิม หรือว่าขี้เมี่ยงตี้มันไปติดไปเกาะเหล็ก คือมันเกาะมาเมินแล้ว จะเคาะหื้อมันออก แล้วมาขัดหื้อมันใสอย่างเก่าเนี่ย มันจึงเป๋นสิ่งตี้ยาก ญาติโยมสาธุชนตังหลาย เพราะฉะนั้น จะหื้อดีนั้น เฮาก็ควรจะเริ่มในก๋านตี้เฮาจะคบกับใผก็ต๋าม เปิ้นบอกว่า หรือว่าเฮาจะเจื้อใผก็ต๋ามเนี่ย เฮาควรจะเจื้อผู้ฮู้ ผู้ตี้ประพฤติดี ปฏิบัติชอบนะ เหมือนองค์พระสัมมาสัมพุทธเจ้าเนี่ย เฮาก็จะบ่ได้หม่นหมองไปตวย อันนี้ก็เป๋นเนื้อหาสาระธรรมในเรื่องตี้นึ่ง ก๋านคบมิตรนะ นี่ก็ผ่านไป เอาละ ต่อไปก็เป๋นเรื่องตี้สองนั่นแหละ มงคลตี้ห้า เรื่องของมีบุญวาสนามาก่อน เปิ้นว่าผู้เลิศทางมีลาภนะ เอาทำเรื่องเนี่ย กรรมชั่วที่บุคคลทำแล้วนะ ยังไม่ส่งผลเหมือนน้ำนมที่รีดในขณะนั้น ยังบ่เปลี่ยนแปลไป แต่บาปกรรมนั้นย่อมตามแผดเผาคนพาล เหมือนไฟที่ถูกเถ้ากลบไว้ฉะนั้น พระสัมมาสัมพุทธเจ้าได้ตรัสไว้เป๋นธรรมบทคาถาว่า นะหิปาปังกะตังกัมมัง ภัสมา ชันโนวะปาวะโก แปลว่ากรรมชั่วที่บุคคลทำแล้วน่ะ ยังบ่ส่งผลเหมือนน้ำนมตี้รีดขณะนั้น ยังบ่เปลี่ยนแปลงไป แต่บาปกรรมนั้นย่อมตวยแผดเผาคนพาล เหมือนไฟที่ถูกเถ้ามันปกเอาไว้ กลบเอาไว้ฉะนั้น การกระทำของคนเฮาเนี่ยมีทั้งดีและชั่วสลับกันไป ขึ้นอยู่กับว่าเฮาจะเลือกทำสิ่งไหน เพราะเฮาได้ทำกรรมไปแล้ว บ่ว่าจะเป๋นกรรมดีหรือว่ากรรมชั่ว กรรมนั้นย่อมอาจยังบ่หันผลในทันที เหมือนน้ำนมตี้เฮาเปิ้นรีดใหม่ๆ รสชาติก็ยังบ่เปลี่ยนแปลงแต่อย่างใด แต่เมื่อเวลาผ่านไป รสชาติย่อมแปรเปลี่ยนไป เช่นเดียวกับคนทำกรรมใดไว้ บ่เมินย่อมได้รับผลของกรรมนั้น ต่างกั๋นเพียงว่ามันจะจ๊าหรือว่าเวยเต้าอั้น ดังปัจจุบันชาติของพระสีวลีเถระที่ต้องได้รับทั้งผลและบุญ ผลของบุญและบาปกระทั่งถึงภพชาติสุดท้าย คือพระสีวลีเนี่ย ต๋ามตี้เฮาฮู้จักกั๋นเนี่ย เป๋นผู้ตี้เรียกว่าเป๋นผู้มีดวง มีโจค มีวาสนา ท่านทั้งหลาย พระสีวลีเนี่ย คาถาพระสีวลีเนี่ย ท่านได้ถือปฏิสนธิในพระครรภ์ของพระนางสุปวาสา ซึ่งเป๋นพระราชธิดาของพระเจ้ากรุงโกลิยะ ด้วยอำนาจแห่งทานบารมีตี้ได้สั่งสมมาเมิน ตั้งแต่ถือปฏิสนธิ พระนางทรงได้รับเครื่องบรรณาการและเครื่องบริหารครรภ์ถึง 500 อย่างทั้งเช้าและเย็น เป๋นผู้มีลาภสักการะมาก เป๋นตี้เลื่องลือไปทั่ว แม้ชาวเมืองผู้ต้องก๋านจะทำนาหื้อได้ผลดี ต่างต้องไปขอบารมีจากพระนาง โดยนำภาชนะตี้ใส่พันธุ์ข้าวมาหื้อพระนางก๋ำ มายุบนะ มาจับ แล้วจึงนำพันธุ์ข้าวนั้นไปหว่าน เปื้อเพาะปลูกต่อไป โดยอานุภาพบุญของพระโอรสตี้อยู่ในครรภ์ แม้ข้าวกล้าออกรวง ปรากฏว่าข้าวแต่ละต้นจะแตกงอกออกเป๋นร้อยเป๋นปันเม็ด และเมื่อหว่านพันธุ์ข้าวลงในนา 1 ไร่จะได้ข้าวถึง 50 ถึง 60 เกวียน ขณะขนข้าวขึ้นยุ้งฉาง จาวเมืองต่างขอหื้อพระนางสุปวาสาจับตี้ประตู๋ของยุ้งฉาง แม้ข้าวในยุ้งฉางก็ถูกขนออก จะถูกขนออกไปเต้าใด แต่ก็บ่ฮู้จักหมดจักสิ้น หรือแม้ข้าวตี้อยู่ในหม้อข้าวก็เช่นเดียวกั๋น หากพระนางทรงเอามือไปยุบไปก๋ำหม้อข้าวแล้ว แม้หม้อข้าวใบนั้นจะถูกมหาชนตักออกไปสักเต้าใดก็ต๋าม ก็บ่ฮู้จักหมดสิ้น นี่เป๋นบุญญานุภาพของลูกตี้อยู่ในครรภ์ของพระนางเนี่ย ท่านทั้งหลาย บ่ดีข้าได้เอามาแจกโฮงตานเนี่ย หุงข้าวสักลิตรอะเนาะ ตักเต้าใดก็บ่เสี้ยงนะ ในสมัยนั้นพระผู้มีพระภาคเจ้าประทับ ณ ป่ากุฏฐิฐานวัน พระนางสุปวาสาทรงพระครรภ์เมินเถิง 7 ปี๋ 7 เดือน 7 วัน ก็ยังบ่ได้ประสูติ ทรงได้รับทุกขเวทนาแสนสาหัส เมื่อบ่ฮู้จะเปิ้งใผ พระนางจึงข่มทุกขเวทนาด้วยก๋านตรึกระลึกเถิงคุณของพระรัตนตรัย คือพระผู้มีพระภาคเจ้า ผู้ทรงตรัสรู้เองโดยชอบ ทรงแสดงธรรมเพื่อละความตุ๊กข์ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าพระองค์นั้น เป็นผู้ปฏิบัติดีแล้ว ได้ปฏิบัติต๋ามพระผู้มีพระภาคเจ้าพระองค์นั้น ได้ปฏิบัติเพื่อละทุกข์เช่นนี้ ความตุ๊กข์แสนสาหัสย่อมบ่มีในพระนิพพาน ฉะนั้นพระนิพพานจึงมีแต่ความตุ๊กข์โดยแต๊ ครั้นระลึกเถิงพระพุทธคุณ ธรรมคุณ พระสังฆคุณ และพระนิพพานเต้าอั้น ตุ๊กขเวทนาก็บรรเทาเบาบางลงไป วันนึ่งพระนางปรึกษากับพระสวามีว่า แถมบ่เมินตนเองคงต้องต๋ายแน่ เพราะทรมานเหลือเกิน อยากจะถวายตานในขณะตี้ยังมีชีวิตอยู่ ขอพระสวามีเสด็จไปกราบนิมนต์พระบรมศาสดาโตยเต๊อะ หากพระพุทธองค์ตรัสเช่นนั้น ขอได้จ๋ำพระดำรัสนั้นมาบอกโตย นี่นะ เมื่อพระสวามีเสด็จไปเข้าเฝ้าพระผู้มีพระภาคเจ้า พระพุทธองค์จึงตรัสถวายพระพรว่า ขอหื้อพระนางสุปวาสาจงมีความสุข หาโรคภัยบ่ได้ จงประสูติพระกุมารผู้ปราศจากโรคเถิด ทันทีที่พระบรมศาสดาตรัสหื้อพร พระนางสุปวาสาทรงพระสำราญปราศจากโรคาพาธ ได้ประสูติพระโอรสผู้บ่มีโรคภัย อีกทั้งการประสูตินั้นก็ง่ายเหมือนกับเทน้ำออกจากกระบอก ส่วนพระสวามีได้สดับพระพุทธฎีกาแล้ว รีบถวายบังคมลา ยังบ่ตันเถิงพระราชมณเฑียร พระโอรสผู้มีบุญก็ประสูติแล้ว พระประยูรญาติทั้งหลายต่างปากั๋นปลาบปลื้มดีใจ๋จ๋นน้ำต๋าไหล ส่วนพระสวามีดำริว่า พระราชดำรัสของพระผู้มีพระภาคเจ้า ช่างน่าอัศจรรย์จริงหนอ จึงฟั่งรีบมาบอกพระมเหสี พระนางสุปวาสาทรงสดับแล้ว รู้สึกปลาบปลื้มพระหฤทัย พระประยูรญาติได้ตั้งพระนามหื้อพระกุมารว่า ศรีวลี แปลว่าเป็นผู้นำความเกษมสำราญมาสู่หมู่ญาติ หลังจากพระโอรสประสูติแล้ว พระนางได้ถวายทานแด่ภิกษุสงฆ์ มีพระพุทธเจ้าเป็นประมุขตลอด 7 วัน ในวันที่ 7 ของการถวายมหาทาน พระนางสุปวาสาได้นำพระกุมารเข้าไปถวายบังคมพระบรมศาสดา และพระภิกษุ พระสารีบุตรเถระได้ถามพระกุมารว่า ศรีวลี เธอยังจะพอทนได้หรือ พระกุมารตอบว่า พระคุณเจ้า กระผมจะมีความสุขได้อย่างไร ต้องอยู่ในครรภ์ซึ่งเปรียบเสมือนโลหะกุมภีถึง 7 ปี๋ เปิ้นบอกว่า เหมือนกับอยู่ในนรกโลหะกุมภีถึง 7 ปี๋ พระนางสุปวาสาทรงสดับถ้อยคำของพระโอรสแล้ว ทรงโสมนัสว่า ลูกของเราเกิดได้เพียง 7 วัน ก็สามารถอู้กับพระธรรมเสนาบดีได้ พระบรมศาสดาทรงเห็นพระนางได้รับความตุ๊กข์ทรมาน จึงตรัสถามว่า สุปวาสา เธอยังจะมีความปรารถนาบุตรอย่างนี้อยู่หรือ พระนางกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ถ้าหม่อมฉันจะพึงได้โอรสอย่างนี้แถมเจ็ดคน หม่อมฉันก็ยังปรารถนาพระเจ้าข้า นี่เป๋นหัวอกของผู้เป๋นแม่ จะเจ็บปวดขนาดไหนเพียงใด ยอมเปื้อลูก ส่วนบุพกรรมของศรีวลีกุมาร ท่านได้ทำกรรมอะหยังไว้ จึงต้องอยู่ในครรภ์ 7 ปี๋ 7 เดือน และก็ 7 วัน ต้องติดต๋ามกั๋นต่อไป จะหันได้ว่ากฎแห่งก๋านกระทำนั้นจะทำหน้าตี้เป๋นผู้พิพากษา คอยตัดสินของก๋านกระทำของทุกชีวิตอย่างเที่ยงตรง บ่มีก๋านเอนเอียง โดยเฮาบ่มีสิทธิ์อุทธรณ์หรือฎีกาใดๆ ทั้งสิ้นนะ สรรพชีวิตต่างต้องก้มหน้าฮับนะ ผลแห่งกรรมนะ คือก๋านกระทำของตนเอง ดังนั้นชีวิตในปัจจุบันคือกระจกเงาสะท้อนหื้อหันกรรมในอดีต ทั้งตี้ผิดพลาดและตี้สมปรารถนา ตี้ผิดพลาดก็เป๋นวิบากกรรมตี้ติดตั๋วมา ต้องต๋ามใจ๊กั๋นกระทั่งภพสุดท้าย ส่วนบุญจะตวยส่งผลกระทั่งเถิงชาติสุดท้ายเช่นกั๋น บ่ว่าจะทำบุญหรือว่าบาป มีสิ่งนึ่งตี้เหมือนกั๋น คือย่อมหื้อผลเสมอเหมือนกั๋น ถ้าทำบาป บาปก็มีผลเป๋นตุ๊กข์ทรมาน ทั้งในโลกนี้และโลกหน้า แต่ถ้าทำบุญย่อมมีผลเป๋นความสุขความสำเร็จในชีวิต ทั้งในปัจจุบันชาติและในสัมปรายภพ ฉะนั้นหื้อเฮาสั่งสมแต่บุญกุศลไว้นักๆ อย่าได้ประมาท กึ๊ดว่าบาปแม้เพียงเล็กน้อยจะบ่มาเถิง เพราะถ้าเฮาประมาท บาปย่อมตวยเฮาตัน ยิ่งถ้าเฮาเข้าเถิงพระรัตนตรัยได้เวยๆ แท้ดีทั้งหลาย บาปจะตวยบ่ตันเท่านั้น มีวรบาลีที่ปรากฏในขุททกนิกายธรรมบทว่า ปาโปปิ เป็นต้น แปลว่าแม้ผู้ทำบาปย่อมเห็นบาปว่าดี ตลอดเวลาที่บาปยังบ่เฮ็ดผล แต่เมื่อใดบาปเฮ็ดผลเมื่อนั้น เขาย่อมหันบาปว่าชั่ว ฝ่ายคนทำความดีย่อมหันกรรมดีว่าชั่ว ตลอดเวลาที่กรรมดียังบ่เฮ็ดผล แต่เมื่อใดกรรมดีเฮ็ดผล เมื่อนั้นเขาย่อมหันกรรมดีว่าดี นั้นการสร้างบุญในแต่ละครั้งของชีวิตเป๋นสิ่งที่เฮาขาดบ่ได้ แต่บางครั้งบางเวลาอาจจะเกิดความฮู้สึกว่า เมื่อใดหาความดีตี้เฮาสั่งสมมาน่ะ มันเถิงจะหื้อผลเฮานะ รอแล้วรอเล่า บ่ฮู้ว่าวันเนี้ย วันตี้ 16 เนี่ย บุญตี้เฮาสร้างไว้ เฮาขอไว้ตั้งหลายเตื้อหลายหน มันจะมาโผดก็ว่ามาโผด หลายคนหลายท่านก็หวังนะวันนี้นะ วันนี้จะมีเศรษฐีใหม่เกิดขึ้นเหรอ นะ แม่แดงเนาะ แม่แดงนี่ เต๊อะ เปิ้นจ้างแต่งถูกหวย ถูกหวยบ่อย แม่แดงนิตยานี่นะ บ่ฮู้ว่าพักหลังนี่ถูกบ่อยก็ว่าถูกบ่บ่อยนะ บ่ได้ยินเปิ้นเล่าหื้อฟัง ก่อนหน้านั้นเปิ้นบอกว่า โอ้ มักจะมีอะหยังมาคล้ายๆ มาเตือนมาบอกนะ นี่ก็มีโจค เพราะว่ามันเป๋นบุพเพกตปุญญตา คือได้สั่งสมบุญกุศลเอาไว้ในครั้งก่อน อาจจะเป๋นชาติปางก่อน หรือว่าชาตินี้แหละ แต่ว่าเมื่อเปิ้นยังเป๋นหนุ่มน้อย หรือว่าเปิ้นสั่งสมมาเรื่อยๆ ท่านหลาย ถ้าเฮาสั่งสมบุญมาเรื่อยๆ นั้นใผก็ต๋ามทำบุญ ก็เฮาหวังอยู่ บ่ใจ้ว่าบ่หวังนะ แต่บ่ได้หวังมันนักมากมาย คืออย่าไปกึ๊ดว่ามันจะหื้อผลทันที ถ้าเฮากึ๊ดจะอั้นเนี่ย ถ้าเฮาบ่ได้ผล หลายคนหลายท่านก็เสียอกเสียใจ๋ เออ ทำดีบ่ได้ดีเนี่ย แล้วก็เลยท้อแท้ไปเหีย ก๋ายเป๋นคนตี้หมดก๋ำลังอกก๋ำลังใจ๋ไปเหีย ฉะนั้นท่านอย่าท้อแท้ เพราะว่ามันบ่เถิงเวลาของมันเตื้อ เฮาฮู้ในสิ่งตี้เฮาทำกรรมดีเอาไว้ บางทีบางครั้งกรรมชั่วตี้เฮาทำไว้ อาจจะเป๋นชาติปางก่อนตี้เฮายังบ่ฮู้ หรือว่าเฮาก่ำลังเสวยมันอยู่ ตี้เฮายังบ่ได้ดีเตื้อ นั้นก็อดทนกั๋นไปท่านหลาย เจื้อเต๊อะว่าทำดีต้องได้ดีแน่นอน เอาละ จริงๆ แล้วจะเข้าเรื่องหาแม่น้อยนี่แหละ แม่น้อยก็โทรมาพอดี อ้าว แม่น้อยว่ามาเลย สวัสดีเจริญพร เจ้า ไหว้สาเจ้า เจ้า เจ้า วันนี้เอาก่อน เอาข่าวหำนะเจ้า เอาเลย ข่าวหำ เอาเลย ของกัมพูชานะเจ้า ได้เลย ถ้าหากว่ายายเป็นผู้วิเศษ ยายก็จะเสกคาถา อิสราเอลฉนวนกาซา หื้อเลิกฮบราเข่นฆ่ากั๋นเจ้า ยูเครน รัสเซีย พม่า ล้างเผ่า เลิกฮบกั๋นเจ้า ต๋ายกั๋นตึงวัน เปิ้นมาจ้วยเหลือก็ยังกีดกั๋น อาหารบางวันบ่ได้กิ๋นเจ้า เฮาอยู่เมืองไทยสามมื้อคาบข้าว กิ๋นเสร็จขว้างเจ้าเสียดาย หมู่เฮาโจคดีได้เกิดเมืองไทย ถ้าใผโจคฮ้ายเกิดเมืองกาซา ส่วนตั๋วยายน้อยขอปรารถนา ถ้าเกิดจาติหน้าขอเกิดเมืองไทย ถ้าติดชายแดนบ่เอาเนินนาย ก็เพราะจังกายกัมพูชาเจ้า ขอเกิดบ้านดอนตี้เดิมตี้เก่า น้ำบ่ท่วมเจ้าเนินนาย อมเพียง อมเพียง ผู้นำตังหลาย แปดกำเนินนาย อู้ได้ก็เจ้า ทหารตังหลาย หื้อปิ๊กบ้านเก่า สองฝ่ายเน่อเจ้า บ้านใผบ้านมัน หื้อลดละเลิก บ่ต้องฮบกั๋น บ่มีสงคราม สุขสันต์กั๋นเจ้า 68 ผ่านไป ปี๋ 69 คงจะดีเจ้าแลนา ขอเลิกฮบกั๋น ไทยกัมพูชา ขอหื้อเลิกลา ข่าวตี้มั่วๆ หันข่าวตึงวันก็น่าโมโห ลมก็บ่โซ่ โม้ข่าวป๋อมๆ ครั้งตี้ 15 ไทยตึงบ่ยอม ก็ออกข่าวป๋อมตึงวันเน่อเจ้า ละเมิดหยุดยิง เอาโต้ษปกเฮา แล้วละกระจายข่าวก่อนเฮาแลนา ก็เปิ้นฮบกั๋นสนวนกาซา บ่กึ๊ดแต๊นาจะมาเมืองไทย เฮาปุดเหมือนกั๋น ผู้นำตังหลาย ถ้าเฮาต๋ายไปก๋ายเป๋นขี้เถ้า มีบาปกับบุญตี้ติดโตเฮา บาดเดียวกะเจ้าบ่ได้ตวยไป ปราสาทเมินทม ปราสาทต๋าควาย ก็บ่ไปไหน ยังอยู่ตี้เก่า มันบ่ตวยไป เฮาต๋ายเน่อเจ้า ยังอยู่ตี้เก่าเน่อนาย ปี้น้องชายแดนตุ๊กอกตุ๊กใจ๋ ห่วงบ้านอาลัยยังอยู่ก่อเจ้า นอนก็บ่หลับ โก๋ระเบิดเอา จักตัดบ้านเฮาก่อเจ้าแลนา ตึงวันค่ำเจ๊าอยู่อย่างผวา เสียงปืนดังมาผวากั๋นเจ้า เข้าวันตี้ 10 ขอสากับเก้า เลิกยิงกั๋นเจ้าเน่อนาย ยิงกั๋นไปมา ทหารก็ต๋ายก็ 17 นาย 100 ปลายป่วยเจ้า ใผมีปี้น้องลูกหลานตันเต้า จื้อมาลีเจ้า เปลี่ยนเป๋นมาลา เข้าไปในกาด ซื้อจิ๊นซื้อป๋า รับรองแม่ก๊าบ่ขายเน่อเจ้า เจ้า คติธรรมกำยองเน่อเจ้า เจ้า เกลือตึงบ่หวาน น้ำตาลก็ตึงบ่เค็ม ถ้าเป๋นสะเลมขมอย่างเดียวเจ้า เปรียบเสมือนเหมือนหนังคนชั่ว ให้ทำดี มันก็ทำบ่ได้เนาะ อย่างเกลือมันตึงบ่หวานนะเจ้า คนดีหื้อทำชั่วก็ทำบ่ได้ มันอย่างน้ำตาลก็ตึงบ่เค็มนะเจ้า แต่คนชั่วถาวรเข้าคุกออกคอก เป๋นสะเลมขมอย่างเดียวนะเจ้า คติธรรมกำยองของยายมันก็มีหลาย แต่ยายก็จ๋ำผิดจ๋ำถูกเนาะ วันนั้นยายก็ว่ามันถูกนะเจ้า ซ้ำทำไม เฮากิ๋นอะหยัง จักกิ๋นเผื่อเขา อิ่มแต่ต๊องเฮา เขาอิ่มบ่ได้ บุญกิ๋นบุญตาน ก็ควรสร้างไว้ ถ้าใผใค่ได้ ก็หื้อทำเอา เจ้า ไหว้สาเจ้า สาธุ สาธุแม่ สาธุ สาธุแม่น้อยเนาะ ตลาดบ้านดอนนะ ป่าซางลำพูนเนี่ยนะ กะ โอ้ อันนี้กะ เปิ้นก็มีของดีๆ มาฝาก บอกว่าทหารไทย ทหารกัมพูชาเนาะ กะต๋อนนี้ก็บ่ฮู้จะว่าจะใดนะ จริงๆ แล้วก็ก๋านรบกั๋น บ่ว่าจะเป๋นคนในครอบครัว บ่ว่าคนในประเทศ หรือว่าคนนอกประเทศ ก๋านสู้รบกั๋นใจ๊อาวุธเนาะ อาวุธตี้แป๋งมาเนี่ยก็บ่ได้ไปยิงเป็ดยิงไก่ เอาไว้ยิงคนตังนั้นน่ะนะ ก็ต้องมีฝ่ายใดฝ่ายนึ่งสูญเสีย เมื่อมีก๋านสูญเสียก็ย่อมมีก๋านเสียอกเสียใจ๋กั๋นขึ้นมา ญาติใผญาติมัน เหตุก๋ารณ์ต่างๆ นะ ถ้ามันอยู่ไก๋ตั๋วเฮา เฮาก็ฮู้สึกว่า เอ๊ะ มันเป๋นธรรมดา แต่ว่าถ้ามันใก้ตั๋วเฮาเข้ามาเนี่ย มันก็ฮู้สึกว่าจะปาความตุ๊กอกตุ๊กใจ๋ โดยเฉพาะปี้น้องตี้เปิ้นมีบ้านมีเรือนอยู่ใก้ชายแดนเนี่ย ต๋อนนี้ก็เป๋นห่วงเป๋นใยทรัพย์สินบ้านจองห้องหอ บางหลังบางนี้ก็ถูกทหารเขมรยิงแล้วไปพ่องจะใดก็มีตังหลาย บ่ฮู้ว่าก๋านชดใช้จะเป๋นจะใดเนี่ยนะ อันนี้ก็อยากจะหื้อมัน ส่วนนึ่งก็ใค่หื้อมันสงบ ส่วนนึ่งก็เหมือนตี้เปิ้นว่า ใค่หื้อมันจบๆ โดยอัตโนมัติ หรือว่าหื้อมันจบไปเหีย หื้อมันกุ้มไปหลายๆ ปี๋ ว่าจะอั้นเนี่ย กุ้มเจ้นลูกเจ้นหลานไปนะ อันนี้ก็บ่หื้อความหันนะเนี่ย ก็ได้ว่าส่งเสริมในตางตี้บ่ดีเหมาะเนาะ วันนี้ก็คงจะมีหลายคนหลายท่านโชคดีกั๋นไปเนาะ ถูกหวยรวยแชร์ก็น่า ก็แสดงความยินดีตวยเน่อ ใผถูกหวยวันนี้ก็อย่าลืมเน่อ มาฮ่ายมาฮอมอาตมาภาพตวยเนาะ ต๋อนนี้ก็ยังว่าตี้ว่าแป๋งโฮงครัววัดแม่แมะก็ปิ๊กมาดำเนินก๋านต่อต้านตังหลาย วันนี้ทราบข่าวจาก ตุ๊ปี้ตุ๊ ตี้ส่งไปอยู่ตี้วัดแม่แมะก็บอกว่า วันนี้เปิ้นจะเอารถมาเทปื๊นมันก่อนนะ เทปื๊นมันเรียบร้อยแล้วก็จะได้ก่อกระเบื้อง ต๋อนนี้สิ่งตี้เฮาขาดไปก็ทรายเนาะ ต้านตังหลาย ปูนกับทรายยังมีแต่นะ ปูนกับทรายแต่ยังบ่ได้สั่งแต่ นั้นญาติโยมท่านใดอยากจะเป๋นเจ้าภาพทรายก็ดี เป๋นเจ้าภาพปูน จะกี่บาทก็ได้เน่อ ญาติโยมตังหลาย ก็หื้อฮอมกั๋นมาได้เน่อ เฮาไปสร้างโรงครัวเนาะ โรงครัวหื้อกับวัดแม่แมะ ตำบลแม่แรมนะ อานิสงส์ก๋านสร้างโรงครัวเนาะ ก๋านสร้างโรงครัว วินได้ฮ้องได้อะหยังฮ้อง อานิสงส์ต้านตังหลาย อานิสงส์ของก๋านถวายหรือว่าก๋านสร้างโรงครัว เปิ้นบอก นึ่ง จะเป๋นผู้ถึงพร้อมด้วยอายุ คือมีอายุขัยตี้ยืนยาว เพราะโรงครัวนั้นมันเป๋นสิ่งตี้เกิดอาหารก๋านกิ๋นลอ ตี้มันจะก๋ายเป๋นเลือดเป๋นเนื้อของเฮา ประก๋านตี้สอง เป๋นผู้ถึงพร้อมด้วยวรรณะ คือมีผิวพรรณวรรณะตี้ผ่องใส เป๋นตี้เลื่อมใสศรัทธาแก่ผู้พบเห็น สาม เป๋นผู้ถึงพร้อมด้วยสุขะ คือมีความสุขก๋ายสุขใจ๋อยู่เป๋นนิจ สี่ เป๋นผู้ถึงพร้อมด้วยพละ คือมีก๋ำลัง มีเหี้ยวมีแฮง เหมือนกับเฮาได้กิ๋นข้าวเนาะ โฮงครัวมันเป๋นสิ่งตี้เกิดข้าวเนาะ ห้า เป๋นผู้ถึงพร้อมด้วยปฏิภาณ คือมีสติปัญญาเฉลียวฉลาด ปฏิภาณว่องไว หก เป๋นผู้ถึงพร้อมด้วยโภคทรัพย์สมบัติ เพราะได้บริจาคทานไว้ในพระพุทธศาสนา เจ็ด เป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย แปด เมื่อต๋ายไปแล้วย่อมไปสู่โลกสวรรค์ เก้า ย่อมได้บรรลุมรรคผลนิพพาน และไปถึงตี้สุดแห่งธรรมได้โดยง่ายนะ อันนี้ก็เป๋นอานิสงส์ของก๋านสร้างโรงครัว ฉะนั้นอาตมาภาพก็อยากจะเชิญชวนท่านหลายได้ ใผตี้ยังบ่ได้ฮ้ายได้ฮอม ก็อยากจะมีส่วนว่าจะได้ขีดเอาลายหมายจื้อของท่านเนี่ยติดไว้ตี้โฮงครัวตวย ต๋อนนี้นะ เท่าตี้หันมาก็มีผู้ร่วมบริจาคกั๋นอยู่ 11 ท่านนะ มี 11 ท่าน ใผจะเป๋นท่านตี้ 12 เนาะ ท่านแรกก็คือแม่สมบูรณ์แถวสุวรรณโชตินี่ 300 บาท โยมอารีสดับ 200 คุณแม่เรนูปินตา 500 อาจารย์ทัศนาพร จารุสวัสดิ์ 1,000 บาท แม่ทอง ทรงสิทธิ์ นี่ละปูน บ้านแจ่ม บ้านแจ๋ม 200 บาท ท่านพระครูสุภัทรปราโมทย์ วัดป่าขันติ ห้วยทราย อันนี้ 5,000 บาท อาตมาภาพแถม 5,000 บาท แม่สุพินชัยจินดา 300 บาท คุณแม่แจ๋ว กำแก้ว 200 บาท คุณแม่จันทร์เพ็ญ คำโพธา แถม 500 บาท และตี้นักน้อยนะ นี่เป๋นรัตนมหาอุบาสิกาตี้อุปถัมภ์อาตมาภาพมาโดยดีตลอด คือโยมปิยธิดา ตียาภรณ์ สนับสนุนก๋านสร้างโรงครัวนั้น 10,000 บาทนะ 10,000 บาท ของโยมปิยธิดานี่ก็จะเอาไปซื้อ ต๋อนนี้จะสั่งทรายนะ จะซื้อทรายขึ้นมา ก็ยังขาดก้าจ้างหรือว่าหลายสิ่งหลายอย่าง เพราะว่าโฮงครัวนั้นจะว่ากว้างก็กว้างพอสมควรแล้วท่านหลาย บรรจุคนได้เป๋น 30-40 คนว่า ถ้าว่า ถ้าเอาคนเขาใส่นี่นะ อันนี้ก็แป๋งหื้อมันเกิดเป๋นประโยชน์ท่านหลาย เพราะว่าโรงครัวนี่ก็ถือว่าเป๋นสิ่งสำคัญ เป๋นท้องนะ ของวัดวาอาราม มีก๋านมีงานทุกอย่างก็ต้อง บุญก็ได้ ไส้ก็จะต้องเต๋มไปตวยนะ ฉะนั้นญาติโยมท่านใดอยากจะฮ้ายจะฮอมร่วมกับอาตมาภาพ ก็โทรมาได้หมายเลขโทรศัพท์ 091 079 7084 091 079 7084 เน่อ 091 079 7084 มาแป๋งโฮงครัวตวยกั๋น ก็จะได้อนุโมทนาผ่านทางรายก๋าน แล้วก็จะได้เขียนจื้อของท่านติดโฮงครัวใหม่ตวยเน่อ นั้นญาติโยมสาธุชนท่านใดอยากจะร่วม หรือว่าฮู้แล้วอยากจะชักชวนเปื้อนๆ ว่ามาร่วมทำบุญกับอาตมาภาพก็โทรมาได้ แล้วก็โอนเข้ามาได้ เดี๋ยวจะบอก นะ ว่าจะต้องโอนมาในบัญชีจื้อหมายเลขอะหยังเนาะ หมายเลขโทรศัพท์ 091 079 7084 อนุโมทนากับโยมแม่สมอังคณา คุยา กศน. เนาะ ดวงดีพัฒนาการ รายการเนาะ พ่อคุณ พ่อคุณเนี่ยนะ เป๋นต้น ตี้ผ่อตางเฟซบุ๊ก อนุโมทนาขอบคุณทุกคนทุกท่านตี้ฟังตี้อยู่ตางบ้านเนาะ ก็กึ๊ดว่าธรรมะตี้หื้อไปนั้น ก็คงจะเป๋นประโยชน์แก่ญาติโยม บ่นักก็น้อย อย่างน้อยๆ ก็ถือว่าเป๋นกู้เป๋นกิม อยู่ตวยกั๋นกับญาติโยมตังหลายตี้เยียะก๋านเยียะงาน หลังจากได้พักผ่อนเยียะก๋านในช่วงเจ๊ามา กิ๋นข้าวน้ำข้าวตอนแล้วก็นอนพักผ่อน ตื่นขึ้นมาก็ฮับเอาแสงธรรม แสงธรรม เปื้อนำไปประพฤติปฏิบัติในชีวิตต่อไป ก็ขอต้านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืน โดยทั่วกั๋น วันนี้นำรายการจากท่านผู้ชมผู้ฟังไปก่อนเนาะ พรุ่งนี้เฮาก็ปะกั๋นใหม่ วันนี้เจริญปอน